హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ Dav Creations. గాయ్స్, ఈ రోజు మేము ఈ వీడియోలో ఈ మిస్టరీ బాక్స్ అనేది తెప్పించామన్నమాట. మీరు ఇక్కడ చూడొచ్చు, ఎంబీ స్టోర్ అనే మిస్టరీ బాక్స్ నుంచి ఈ బాక్స్ అయితే మేము తెప్పించడం జరిగింది. సో ఈ మిస్టరీ బాక్స్లో ఇప్పటి వరకు ఎలాంటి సామాన్లు ఉన్నాయి, ఏముందన్న మాకు కూడా ఇప్పుడు వరకు ఐడియా లేదు. ఇప్పుడు మీ ముందు ఈ బాక్స్ మేము ఓపెన్ చేసి ఈ లోపల ఏం ఐటమ్స్ మాకు వచ్చాయి అనేది మీకు ప్రతి ఒక్కటాన్ని చూపిస్తాం. సో వీళ్ళు మనకి ఎలాంటి ఐటమ్స్ పంపించారు అనేది ఈ బాక్స్ మనం ఇప్పుడు ఓపెన్ చేసి ప్రతి ఒక్క ఐటమ్ని మనమైతే చూద్దాం. సో వీడియోని అయితే స్టార్ట్ చేద్దాం. గాయ్స్ చూడొచ్చు, ఇక్కడ మీరు ఈ లోపల ఇంకా ఎక్స్ట్రా బాక్సెస్ ఉన్నాయి గాయ్స్. ఓకే, ఇక్కడ మీరు చూడొచ్చు గాయ్స్, ఇక్కడ మీకు మాకు ఇంకా ఎక్స్ట్రా బాక్సెస్ అయితే పంపించారనమాట. ఇప్పుడు అన్ని బాక్సెస్ని బయటికి తీద్దాం. ఇక్కడ ఒక్క బాక్స్ అయితే దీన్ని ప్యాకింగ్ చేయకుండా పంపించారనమాట. సో ఇదే ఫస్ట్ బాక్స్ అన్బాక్స్ చేసేది. సో దీని లోపల అరే బాప్రే. సో గాయ్స్ మీరు ఇక్కడ చూడొచ్చు, మాకు గేమింగ్ హెడ్ ఫోన్స్ అయితే దొరికినాయి అనమాట. సో మా ఫస్ట్ బాక్స్లోనే ఒక జాక్ పాట్ దొరికింది చూడొచ్చు మీరు. ఇంకా ఇప్పుడు అన్ని బాక్స్లో బయటికి తీసుకొచ్చు. గాయ్స్ ఇక్కడ మీరు చూడొచ్చు, మనకి ఇన్ని బాక్సెస్ అయితే ఇక్కడ పంపించాలన్నమాట. చూద్దాం ఇక్కడ ఎన్ని బాక్సులు, 1 2 3 4 5 6 7 8 9 10 11 టోటల్గా 11 బాక్సులు అయితే వీళ్ళు పంపించడం జరిగింది. దాంట్లో ఒక బాక్స్లో ఫస్ట్ బాక్స్లోనే మనకి ఈ గేమింగ్ హెడ్ ఫోన్స్ అయితే దొరికాయి అన్నమాట. మీరు ఇక్కడ చూడొచ్చు ఎంత మంచి క్వాలిటీయో. ఓకే గాయ్స్, ఇప్పుడు మనం సెకండ్ బాక్స్ని అయితే అన్బాక్స్ చేయబోతున్నాం. ఈ సెకండ్ బాక్స్లో మనకి ఏం దొరికింది మనం చూద్దాం. గాయ్స్ ఇక్కడ మాకు బోయా మైక్ అయితే దొరికింది. మన యూట్యూబ్ వీడియో కోసం అయితే మనకి ఇది ఒక మంచి ప్రోడక్ట్ దొరికిందని చెప్పొచ్చు. మన దగ్గర ఇప్పుడు వరకు మన ఛానల్ కోసం అయితే మైకే లేదు. మేము ఫోన్ ఆడియోతోనే ఇప్పటి వరకు మేము యూజ్ చేస్తున్నాం అనమాట. కానీ ఇప్పుడు మాకు ఈ మిస్టరీ బాక్స్తో మాకు ఈ మైక్ కూడా దొరికింది. దీంతో పాటు మనకి పిన్స్ కూడా దొరికాయి, ఎక్స్ట్రా పిన్స్ యూజ్ చేయని వచ్చారా మీకు. ఇది ఇంకా మనం అప్కమింగ్ వీడియోస్ ఏదైతే ఉన్నాయో వాటిలో ఈ మైక్తోనే ఇప్పుడు మనం వీడియో చేయబోతున్నాం అనమాట. సో ఇది మన సెకండ్ ప్రోడక్ట్. ఇంకా మన థర్డ్ బాక్స్ మనకి ఏం ఐటమ్ వచ్చిందో గెస్ చేయండి మీరు ఏమొచ్చిందో. ఇది ఖాళీగా ఉన్నట్టు ఉంది. ఇది టైప్ సి చార్జర్ కేబుల్. ఇక్కడ మీరు చూడొచ్చు, షామీది ఒరిజినల్ మనకి ఇక్కడ దొరికింది అనమాట. ఎంఐది ఒరిజినల్ టైప్ సి చార్జర్ దొరికింది. సో ఇప్పుడు మన ఇది ఫోర్త్ ప్రోడక్ట్ అన్బాక్స్ అయితే చేద్దాం. గాయ్స్ ఇక్కడ మీరు చూసినట్టయితే మనకి ఇక్కడ ఏమొచ్చిందో చూడు, అమెజాన్ బేసిక్స్ ఇయర్ బడ్స్. ఓకే, ఇది కూడా మంచి ప్రోడక్టే. దీని లోపల ప్రోడక్ట్ ఉందా లేదా చూద్దాం ఒకసారి. ఫోకస్ దీనిపైన. ఈ సూపర్ ఉంటాయి. అరే మామ సూపర్ ఉంటాయి రయ్యి. చూపి దీని లోపల ఇయర్ ఫోన్స్ ఉన్నాయా లేదా? లేవు. ఓకే గాయ్స్ మీరు ఇక్కడ చూడొచ్చు, దీని లోపల ఇయర్ బడ్స్ కూడా ఉన్నాయి. మామ భలే ఉన్నాయి రయ్యి. దీని ప్రైస్ వచ్చేసి ఒక 1000 రూపీస్ అనమాట. ఈ టాబ్లెట్ లాగా ఉంది ఇందిరా అది. ఒకవేళ మీకు కూడా ఈ మిస్టరీ బాక్స్ కనుక ఆర్డర్ చేయాలంటే ఈ ఎంబీ స్టోర్ మిస్టరీ బాక్స్ అనేది విజిట్ చేసి మీరు ఈ మిస్టరీ బాక్స్ని కూడా ఆర్డర్ చేసుకోవచ్చు. లేకపోతే ఈ నంబర్ పైన మీరు వాళ్ళతో వాట్సాప్ ద్వారా కూడా మీరు కాంటాక్ట్ చేయొచ్చు. వాళ్ళ స్టోర్లో 159 నుంచి తీసుకొని 10,000 వరకు అయితే మిస్టరీ బాక్సెస్ ఉన్నాయన్నమాట. మీకు ఏ ఇష్టం ఉంటే ఆ బాక్స్ మీరు ఆర్డర్ చేసుకోవచ్చు. ఇప్పుడు నేను ఆర్డర్ చేసిన ఈ మిస్టరీ బాక్సెస్ ఒక బాక్స్ వచ్చేసి 159 రూపీస్ అనమాట. నేను అలాగా టోటల్గా 11 బాక్సెస్ ఆర్డర్ చేశాను. సో ఇప్పుడు మన ఫోర్త్ ప్రోడక్ట్ అయితే ఓపెన్ అయింది కదా, మన ఫిఫ్త్ ప్రోడక్ట్ మీద ఓపెన్ చేద్దాం. గాయ్స్ ఇప్పుడు మన ఫిఫ్త్ ప్రోడక్ట్ వచ్చేసి ఇది కూడా ఇయర్ ఫోన్సే, కాకపోతే ఇది
బోల్ట్ ఇయర్ ఫోన్స్. ఓకే, ఇప్పుడు ఈ పెద్ద బాక్స్ అయితే అన్బాక్స్ చేద్దాం. ఇది అమెజాన్ నుంచే ఎంబీ స్టోర్ అని అమెజాన్ నుంచి దీనిలో దగ్గరికి తినే ప్రోడక్ట్ ఐటమ్ ఉంది. హైడ్ అండ్ సిక్ బిస్కెట్స్. ఇది మన 6th ప్రోడక్ట్ అన్నమాట. దీని ప్రోడక్ట్ అనాలా ఏమనాలా? స్నాక్స్ అనాలా? అదే రా మిస్టరీ బాక్స్. దీని లోపల ఏమన్నా దొరకవచ్చు. చూడండి. ఓకే గాయ్స్, ఇంకా మన దగ్గర ఈ 5 బాక్సులు అయితే మిగిలి ఉన్నాయి అన్నమాట. ఇప్పుడు ఈ 5 బాక్సుల్లో మనకి ఎలాంటి ఐటమ్స్ దొరుకుతాయో చూద్దాం. ఐఫోన్ దొరికితే మాత్రం మాకైతే పండగే నిజంగా చెప్పాలంటే. ఈ లెవెల్ ఐఫోన్ కూడా దొరుకుద్ది అనమాట. ఐఫోన్ దొరకవచ్చు, మీకు ల్యాప్టాప్ దొరకవచ్చు, ఏ వస్తువులన్నా దొరకవచ్చు. కానీ ఇక్కడ ల్యాప్టాప్ దొరికేంత వస్తువు బాక్స్ అయితే ఏం లేదు. ఇంకా ఐఫోన్ దొరికే ఛాన్స్ ఈ బాక్స్లో ఉందనిపిస్తుంది. ముందు ఈ బాక్స్ ఓపెన్ చేస్తాం. ఐఫోన్ సబ్బు మనకి ఇక్కడ ఫియామా సోప్ అయితే దొరికింది. ఐఫోన్ అనుకుంటే మనకి ఫియామా సోప్ ఇచ్చారు వీళ్ళు. దీన్ని ఏం చేసుకుందాం. ఓకే, ఇప్పుడు ఈ బాక్స్ని అయితే అన్బాక్స్ చేద్దాం. చాలా లైట్ వెయిట్గా అయితే ఉంది. చూడండి ఇక్కడ మీరు చూసి, ఇది కూడా మనకి హెడ్ ఫోన్స్ ఇచ్చారు వీళ్ళు. ఇది నెక్ బ్యాండ్, యుఎన్ నెక్ బ్యాండ్. ఇది నేను ఎప్పుడు ఇందా ఈ బ్రాండ్. లోపల నెక్ బ్యాండ్స్ అయితే ఇచ్చారనమాట. మంచి పౌచ్లో ఇచ్చండి. ప్యాకేజింగ్ సూపర్ ఉంది, చూడొచ్చు మీరు. ఓకే గైస్, ఇంకా లాస్ట్గా మన 3 దగ్గర ఈ 3 ప్రోడక్ట్స్ అయితే మిగిలి ఉన్నాయన్నమాట. ఈ 3 ప్రోడక్ట్స్ అన్బాక్స్ చేద్దాం. ఇక్కడ మనకి ఇలాగే చూపిస్తున్నారు వీళ్ళు. యూనిబిక్ బిస్కెట్ అంట. జస్ట్ 2ఏనా తినే ప్రోడక్ట్స్? నేను చాలా వస్తాయి అనుకున్నారా? Short delivery. Oh, he's got him! What a catch! What a catch! What an unbelievable catch! That is యూనిబిక్ బిస్కెట్స్, తినే బిస్కెట్స్. సో ఇప్పుడు వచ్చి పెద్ద బాక్స్. ఈ బాక్స్ని ఓపెన్ చేద్దాం. ఏంది ఇది? దీని లోపల కూడా ఏదో అమెజాన్ ది ప్రోడక్ట్ అయి ఉంది. ఇది కూడా నెక్ బ్యాండ్, కానీ అమెజాన్ ఇది అమెజాన్ బేసిక్ ది నెక్ బ్యాండ్. చూడొచ్చు మీరు. ఇది కూడా నెక్ బ్యాండే. ఇంకా మన లాస్ట్ ప్రోడక్ట్ అనమాట. ఇది లాస్ట్ బాక్స్. గాయస్, మనకి ఈ బాక్స్ లో కూడా మనకి వీళ్ళు మైకే పంపించారనమాట. బోయాది సేమ్. మనకి మన యూట్యూబ్ వీడియో కోసం 2 మైకులు అయితే వీళ్ళు పంపించారు. సెట్రా. సో దీంట్లో కూడా సేమ్ అలాగే పౌచ్ పంపించారు. చూడొచ్చు. సో ఇవి గైస్ మేము తెప్పించిన ఈ మిస్టరీ బాక్స్లో ఉన్న ప్రొడక్ట్స్. సో చూసారు కదా గైస్, ఇది మన మిస్టరీ బాక్స్ వీడియో అనమాట. సో కనుక ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే ఛానల్కి కొత్తగా వచ్చినట్లయితే సబ్స్క్రైబ్ కూడా చేసుకోండి. ఇంకా ఈ వీడియోని మీరు ఫ్యామిలీ ఇంకా ఫ్రెండ్స్కి షేర్ కూడా చేయండి. సో వీడియోని లైక్ చేయడం మాత్రం మర్చిపోకండి. మళ్ళీ కొత్త వీడియోతో మళ్ళీ మేము ముందుంటాం. జై హింద్, జై భారత్.